สวัสดีจ้า เซียนหนองคาย ครับ สวัสดีครับ ว่างเนาะ บ่ว่างแล้วก็ได้คือเก่าหั่นล่ะ ได้ตามสัญญาตั๊วว่าสิมาปล่อยเลขสี่คู่บนล่างแม่นๆ แหม งวดหว่างหั่น เทิง 65 เทิง 59 แหม จังหวะเพราะมันเริ่มหมดมีเสียหมด กะสิมาเอาตั๊ว ว่างวดหว่างหั่นเฮาบ่ได้ลงจอบเบิ่งแล้ว แตกเทิงบนเทิงล่าง งวดนี้สิว่าจั่งใดก็สิตามต่อตั๊ว โอ้ มันเนี่ยฟลุก มันสิปล่อยมันฟลุกว่ะ เอ้า ปล่อยไปเป็นแนวทาง มันเลขบ่หลายหางแหมจ้ะ สี่คู่หนึ่งแหม บนล่างก็เป็นตานำไปพิจารณาเด้ เออ เป็นตาคืออยู่ จ้ะ เสียเนาะ หลายสูตรหลายเนาะ ค่อยๆ หาจ้ะ โอเค มันปกติมันมีหกหางเด้อ แล้ว แต่ว่ามาตัดมันได้สี่หาง โอ้ ค่ะ ค่ะ คือตัดออกให้มันเหลือสี่หาง ตัดแม่น ค่ะ ก็เลยแตกทั้งบนทั้งล่าง แม่น มันมี 95 กับอัน 65 เด้ เออ อักเอาผู้เดียวคักเนาะ โอ้ย โครงการคนละครึ่งบ่พอนี่ บ่เป็นหยังสุด เอาก็เขียนนั่น ไอ้หกหางไปโลด เดี๋ยวผมสิตัดอันตัวเก่ามา ลงมาให้มันเป็นอันเลขกันเด้อ โอเคจ้ะ โอเค ค่ะ ค่ะ เอาไปในคลิปนี่ล่ะ สิได้เข้าใจ จ้ะ แม่นค่ะ ตามต่อเนาะ งวดในวันที่ 16 ตุลา 67 เนาะ เลขสี่คู่บนล่างก็หกคู่ล่ะ แต่สิตัดให้เหลือสี่คู่เนาะ ตัดคือเก่าหั่นน่ะ จ้ะ อัน เอา บาดนี้ จับคู่เลยเด้ มีเลขวิ่งบ่จ้ะ โอ้ มีเลขเด่นอยู่ มีเลขเด่นอยู่ จ้ะ เลขสี่ตัวนั่นล่ะ เด่นวิ่งเนาะ จ้ะ คือเด่นนั่นล่ะ ครับ จ้ะ เด่นกับวิ่งกัน คล้ายๆ กันนั่นล่ะ จ้ะ มีอยู่สี่ตัว เลขเด่นบนล่างน่ะ จ้ะ โอ้ มันสิมี 6 6 9 9 05 05 เห็นบ่ จับไปจับมามันก็เข้าเทิงบนเทิงล่าง เห็นบ่ มี 6 มี 9 มี 0 มี 5 แม่นบ่จ้ะ บาดนี้สิเว้าให้ฟัง จ้ะ เลขวางยานี่หลัก 10 คืออีหยัง คือ 6 แม่นบ่ แม่นจ้ะ งวดนี้ก็ 6 คือเก่า ก็เลขตัวเก่านี่ล่ะ โอ้ งวดนี้ก็ 6 ตัวเก่า เอา ก็เอาหลัก 10 มาเฮ็ดก็ 6 ตัวเก่า จ้ะ บาดนี้มันก็เลยเป็น 6905 เด่นมันก็มีทั้งสี่ตัว 6905 ก็มีทั้งสี่ตัวคือเก่า จ้ะ บาดนี้ก็สิมาจับคู่ตัวที่ว่าบ่ได้ลงวางยานี่ ค่ะ มันก็สิมี 06 06 09 09 อันนี้ตัวมันมีวางยานี่ก็คือ 95 95 65 65 บาดนี้อีกตัวหนึ่งผมก็ถอดลงมาให้มันเป็นตัวกันไว้ครับ ภายในหกคู่นั่นล่ะ จ้ะ ตัวกันก็คือ 61 91 61 กับ 91 ครับ กันไว้สองหางเนาะค่ะเซียน ครับ เพราะว่ามันอยู่ในหมวดของที่มันออกบางอย่างนี่เด้ ค่ะ แต่ว่า ค่ะ มันให้เลขตัวเก่าเนาะ 65 กับ 95 นี่เนาะ ครับ มันเป็นเลขตัวเก่า จ้ะ ส่งให้เบิ่ง ที่ส่งให้สาวบ้านนาเบิ่งอันนั้น 61 กับ 91 ยังบ่ทันได้ออก จ้ะ 61 กับ 91 กันไว้ ครับ จักสิกันจักบ่กันนะ แต่ว่าก็ล้ำไปแล้วล่ะ ล้ำไปแล้ว แสดงว่ามักแม่นบ่ ในใจนี่มักเทิงหกตัวแม่นบ่จ้ะ ครับ ผมมักนี่ ผมเน้นให้นี่ก็คือ มันมา 0 เนาะ จ้ะ 0 ก็ 60 จ้ะ 90 อันนี้ก็มาตัวกันนำ 61 นำ ขีดใต้สามตัวนี่ละ 61 60 ผู้ใดมักอัน 90 ที่มันออกไปแล้ว 56 9 95 นั่น กับ จ้ะ 91 นี่ที่เหลือบ่ได้ขีดเส้นใต้ ค่ะ เอาโลด คันสิมัก ค่ะ ไปกลับแม่นบ่จ้ะเซียน ครับ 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 ไปกลับล่ะ บ่ประมาท บ่ประมาท เลขมันบ่จับหลัก โอ้ ค่ะ ไปกลับนำเด้อค่ะ เพราะว่าเฮาก็สิบ่ประมาทเนาะ คันมักหลักใดจับโลด ถ้าว่า 95 กับ 65 มันออกแล้วก็ต่อจักหน่อยพอได้ทุนคืน จั่งซี้ก็ได้แม่นบ่เซียน ครับ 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 บ่ ก็บ่ มันเป็นเลขตัวเก่า มันเว้ายากยาก แม่นอยู่ ปากบ่ออก สูตรมันมาจั่งซี้ จั่งว่าแหล้ว ผมก็เอาหกมาเฮ็ดบางอย่างเนี่ย บัดนี้เอางวดนี้ก็เอาหกมาเฮ็ด มันจะเป็นอิหยัง ค่ะ ก็พิจารณาเบิ่ง มักตัวขีดเส้นใต้นี่ล่ะไป จ้า ขีดเส้นใต้นี่ล่ะ ก็ลองเบิ่ง 60 90 61 เนาะ ติดหก มันสิมาบ่ มันสิมาบ่ จ้า ก็เอามาเป็นแนวทางเด้อ เพราะว่างวดที่เฮาบ่ได้ลงมันก็สนั่นหวั่นไหวทั้งบนทั้งล่างเนาะ งวดนี้ก็ ครับ ให้เอฟซีมาแบ่งปันเอฟซี คันมันว่ามันเดินดีก็สิได้พอมีโชคมีหมานนำกันเนาะเซียน ครับ ค่ะ แต่ว่าก็อย่าทิ้งอย่าปะสูตรดั้งเดิมกับสูตรเลขล่างเด้อ ก็ยังคงเดิมนั่นล่ะ แต่ว่าเพิ่มเติมมาคือสูตรนี้ สี่คู่บนล่าง ตัวกันก็คือสองหางเนาะค่ะ เท่านั้นแหละ มีเท่านั้นแหละ คันเข้าก็เข้าเท่านั้นล่ะ มักชุดล่างจัดชุดล่าง มักสี่คู่บนล่างจัดสี่คู่นี่เนาะ ครับ จ้ะ ก็คือว่านั่นล่ะ เซียนเพิ่นก็อยากให้ถืก เพิ่นก็พยายามหาสูตรดีๆ มาฝากมาต้อนน่ะเนาะค่ะ นั่งเฮ็ดอันนั้นอันนี้ เฮ็ดไปเบิดเลยนี่ ค่ะ มันนั่น จ้ะ เอา ให้กำลังใจซึ่งกัน งวดนี้ก็ให้ได้ว่าเฮเด้อ จั่งใดก็ ครับ มื้อเลขออกก็ยังสิทักทายไปสอบถามค่ะ แม่นว่าฝันดี ฝันเด็ด ฝันดังซั่นดอก ครับ ค่ะ พูดแล้ว ค่ะ ยามลงซื้อพุ้นละ บ่ทันได้ลงทุนอยู่ ค่ะ ลงแต่รัฐบาลน้อยๆ จ้ะ เอา คันลงทุนแล้วฝันจั่งใดก็อย่าลืมเว้าสู่กันฟังเด้อค่ะ ครับ ครับ ค่ะ ค่ะ เอา บ่รบกวนเวลา จั่งใดก็เฮงปังๆ งวดนี้ก็ได้เฮเด้อเซียน แตกสนั่นบนล่าง ค่ะ ค่ะ โอเคค่ะ หวัดดีจ้า ครับ ครับ จ้า เดี๋ยวสาวนาจะทวนตัวเลขทางเซียนหนองคายให้ฟังอีกเทื่อหนึ่งเด้อค่ะ เป็นชุดสี่คู่บนล่าง หกคู่ละค่ะ แต่เพิ่นตัดให้กันไว้นำค่ะ สี่คู่ คืองวดว่างหั้นบ่ได้ลงให้เบิ่ง แต่ว่าแตกบนล่างทั้ง 65 ทั้ง 59 จ้ะ งวดนี้เพิ่นนำมาแบ่งปันคือชุดบนล่างเนาะค่ะ ในงวดวันที่ 16 ตุลา 67 เด่นเนาะค่ะ เด่นวิ่งนี่มี 6 มี 9 มี 0 มี 5 จั่งใดก็มาให้เห็นจ้ะ จับ 60 90 95 และ 65 จ้า 61 กับ 91 นี่กัน แต่ว่าเพิ่นให้เล่นหนักๆ คือ 60 90 และก็ 61 นี่ตัวมักเพิ่นส่วนตัวจ้ะ เอา สิเปรียบเทียบสถิติงวดเก่าให้เบิ่งนำจ้ะ แคปหน้าจอไปเป็นแนวทางจ้า ขอบคุณ ขอบคุณทางเซียนหนองคายเนาะค่ะ นำตัวเลขมาฝากมาต้อน ขอบคุณ ขอบคุณหลายๆ เอา งวดนี้ขอให้เอฟซีแฟนช่องสู่คู่สู่คนได้เห็นคลิปนี้รวยๆ เฮงๆ ปังๆ สู่คู่สู่คน เงินไหลกองทองไหลเข้า เดินทางไปไสแคล้วคลาดปลอดภัย พ้อกันคลิปหน้าจ้า คลิปนี้ไปแล้วค่ะ สวัสดีจ้า